안녕하세요. 캐나다 정비사 브라이트입니다. 예, 오늘은 F-150 엔진에서 노이즈가 나는데, 이런 티킹 노이즈가 날 경우에 exhaust manifold가 비틀려서 가스가 새는 경우가 있어요. 소리를 한번 들어볼까요? 그냥 찍찍찍찍 하고 소리 나실 거예요. 오늘은 이 F-150 그 작업을 한번 하겠습니다. 오늘 하루도 일과가 같습니다. 이제 F-150 출력을 끝냈고요. 자, 시동을 걸어보고 소리를 한번 들어보도록 하겠습니다. 항상 그런 소리는 안 나는 것 같아요. 자, 여러분 좋은 하루 되세요. 감사합니다.